아무것도 없으면 만들지 않을 거야, 가자. 응? 아무것도 없으면, 응. 또 없으면 가자 만들어줄 거야. 과자 많이 사준다고? 무슨- 아니, 옛날 때 엄마 과자 많이 먹었지. 옛날 때. 맞아. 엄마 과자 좋아하지. 엄마 맨날 때 과자 잘 먹었지. 엄마 과자 템 먹었어? 응. 와, 엄마 진짜 많이 먹었구나, 과자를. 엄마 무슨 과자 제일 좋아하지? 코코달 과자. 어? 코코달 과자? 코코다스? 어. 엄마 코코다스 안 좋아하는데.